진짜다. 리얼토. 안녕하세요. 저는 신드레지의 MC 백마장입니다. 네, 저는 신드레지의 MC 백마장군입니다. 네, 이번 시간은요. 저희가 신드레지의 그 TV로 나가지 못하는 그렇죠. 조금 더 세고 강력하고 정말 궁금한 그런 질문들을 그렇죠. 모아서 여러분들과 이렇게 자유롭게 이야기를 해보는 네, 시간인데요. 완전 리얼이에요. 네. 네. 귀신도 이렇게 뭐 냄새, 향기 이런 게 있는지. 화정 씨, 네. 궁금해요? 네, 너무 궁금하면 궁금해요. 500원. 말씀 많으시면서 귀신은 네. 냄새가 있는가? 네. 선생님들도 먼저 우리 말씀해 소원사님. 주셔야지. 귀신도 냄새가 있죠. 네. 우리가 이렇게 앉아서 점사를 보다 보면 네. 네. 피냄새, 소독 냄새 그런 네네네. 냄새를 풍기면서 이렇게 오시는 분들도 있어요. 네네. 아. 그런 분들을 우리가 들어가다 보면은 이렇게 병원에 종사하신 분도 계시고 그렇죠. 와. 그렇죠. 의사분들도 계시고 그쪽에서 유독이 조금 안 좋게 돌아가신 분이 그렇죠. 들어오실 수도 있고 네. 귀신도 냄새 있습니다. 네. 아, 네네. 우리 화명신나님 어떠세요? 제가 봤을 때도 귀신도 냄새가 있습니다. 있습니다. 보통 이제 제일 많이 흔한 걸로 얘기를 하면은 술 네. 냄새. 아, 술 냄새. 어떤 사람은 막걸리를 좋아하고, 어떤 어. 사람은 맥주를 좋아하고, 어떤 사람은 양주를 좋아하고. 그렇죠. 도수에 따라서 냄새도 너무 다르고. 도수에 따라 도수에 따라서. 도수에 따라서. 또 소주는 또 벌써 하는 제스처부터 틀리니까 아무리 봐도 제가 봤을 때는 귀신에도 냄새가 있습니다. 왜 네. 술 냄새가 많이 아니 나는 거예요? 그술 많이 드시고 가신 분들 보면 옛날부터 특히 네. 옛날에는 지금 막걸리 같이 이렇게 냄새 좋은 게 아니고 왜 쌀로 이렇게 빚어서 해갖고 탁 뜨라 그러죠. 네. 냄새 쩔어. 네. 완전 쩔어. 네. 그 냄새 있는 거죠. 네. 우리 네네. 천상별군이. 그리고 냄새가 있어요. 제가 봐도요. 네네. 그 할아버지 냄새, 할머니 냄새가 날 때가 있고요. 네. 예전에 저희 제자 신굿을 할 때는 신복을 입고 신령님을 실어야 되는데 이게 발 냄새가 자꾸 나는 거예요. 꼬랑내가. 네, 발꼬랑내가 나니까 제가 정말 멈췄어요. 너 네네. 일로 와봐 그랬어요. 네, 발 안 씻었냐고. 근데 근데 다 씻고 당연히 다 씻었죠. 네. 네. 냄새까지 직접 맡아봤어요. 뭐가 안 튀어서. 나요. 안 뭐가 나는데 튀어서. 다시 놀아라 그러면은 또 발 냄새가 나요. 아. 본인한테만 나는 건가? 허주가 낀 거죠. 근데 우리 같이 일하는 선생님들 다 같이 맡았어요. 근데 다시 그 허주를 벗겨내고 신을 실었을 때 냄새가 안 났어요. 아. 정말 다른 허주. 신이 들어와야 되는데 네. 다른 게 들어왔다는 얘기. 그러니까 안 좋은 발냄새 영감. 나는 신이 들어온 거예요. 신이 아니고 신이 안 되신 분이 네. 네. 이렇게 신굿을 하다 보면 다른 게 들어올 때가 네. 있어요. 네네네. 근데 꼬랑내 나는 사람이 들어왔다는 얘기지. 네. 우리 예언당님은요. 네, 저 같은 경우는 이제는 그러니까 객지에서 혼백이 떠돌다가 이제 돌아가신 분들 있잖아요. 네. 그러면 이제는 우리 집에 점사 보러 왔을 때 네. 그분이 그러니까 조상이겠죠. 네. 조상님이 따라 들어왔을 때 네. 그 혼이 쾌쾌한 냄새, 아주 지독한 냄새 있잖아요. 쾌쾌한 냄새. 그러니까 돌아가시기 어. 전에 제대로 못 씻고 네. 맞아요. 그런 그런 분들이 거. 있으니까 그래서 그런 거가 있을 때 진짜 너무 그 이상 야릇한 느낌, 아주 쾌쾌한 냄새가 코를 찌를 때가 있어요. 남자도 오래 안 예, 예. 씻은 사람들. 그렇죠. 맞아요. 저도 이럴 때 보면 진짜 역겨. 비린내 나는 거 있어요. 비린내. 맞아. 비린내가 나와. 그러면 이제 이게 조상 뭐 이런 게 아니고 이제 오래 묵어서 이제 그렇죠. 뭐가 안 좋게 돼갖고 아, 업이 맞아요, 되신 분들 맞아. 네. 막 기어다니는 거 알죠? 이렇게 막 기어다니는 그렇죠. 구렁이 뱀 이런 거는 약간 비린내가 나. 네. 맞아요. 냄새는 있다. 예, 있다. 있어. 있다. 네. 또 궁금한 거. 알겠습니다. 또 500 궁금한 궁금한 거. 거. 500원 500원 이제 안 줘? 3개 다 하고. 알아서. 기름장에 써놓게. 두 번째, 그 귀신에게 또 지금 사람들도 이렇게 네. 사장, 부장, 과장 이렇게 있잖아요. 있죠. 등급이 있는지. 등급이 있는지 궁금해요. 등급이 있을까요? 네. 있을 것 같아요. 아 선생님, 그래요? 네. 우리가 살면서 이승에서 살면서 잘 이렇게 예쁘게 잘 살고 자기 도리를 잘하고 부모님도 잘 모시고 이렇게 편하게 사신 분들은 아무래도 네. 거기 가서 등급이 좀 있고 너무 험하게 살고 남한테 해코지하고 네. 남한테 못되게 굴고 좀 못된 사람 많잖아요. 우리가 많죠. 봐도 그런 사람은 아무래도 등급이 하급이겠죠. 그러니까 싸가지 있는 사람은 그렇지. 좋은 등급, 싸가지 없는 네네. 것들은 나쁜 나쁜 등급. 그렇게 편하게 얘기하면 돼요. 그렇죠, 네. 맞아요. 우리 황명신당님. 제가 봐도 등급은 있는 것 같습니다. 네. 우리가 이제 인간이 나이를 먹어가지고 연륜을 느껴가지고 우리가 이제 연륜에 있어서 새우밥을 먹어서 교훈을 주듯이 네. 당연히 이제 그 귀신도 그만큼의 세월에 있어서 일찍 돌아가신 분, 늦게 돌아가신 그렇죠. 분, 또 그만큼 허공을 떠도시는 분, 네. 또
돌을 닦으신 분 네. 이렇게 분리가 되는 것처럼 네. 당연히 등급이 있다라고 생각합니다. 아, 네. 그렇죠. 음. 또 우리 제가 볼 천상배우. 때도 등급은 있다고 봐요. 그리고 선신도 있고 악신도 있고요. 당연하죠. 그래서 악신 중에서도 이렇게 오래 묵으면서 많이 괴롭히는 그런 귀신들. 네. 그리고 물건을 신만 이렇게 옮기거나 기술을 쓸 수 있는 게 아니라 오래 묵으신 악기들은요. 물건도 네. 움직일 수 있을 그렇죠. 정도의 힘이 있어요. 툭 맞아, 네. 맞아. 그래서 사람들 주변을 돌면서 자기가 못했던 거, 살았을 때 못했던 거, 가지고 싶었던 거 가지려고 욕심을 부리고 그래서 인간들에게 이제 피해를 주는 거죠. 맞아요. 그런 악신들 그리고 선신도 있고 그렇죠. 그리고 힘이 없는 귀신도 있고 그렇죠. 힘이 강한 귀신도 있고 저는 그래서 등급이 있다고 봐요. 그러면 그런 힘을 쓸 수 있는 귀신은 좀 악한 기운이 많은 네. 거예요? 그렇죠. 뭐 악한 기운이 이제 있어서 악기 중에서- 거기서 힘쓴 사람이 있고 네. 또 좋은 기운으로 좋게 해주는 사람도 좋게 있고 쓴- 그렇다는 얘기지. 아 그렇군요. 그러니까 등급이 있대잖아요. 우리 예언자님은. 저도 등급이 있다고 네, 네, 생각합니다. 네. 이제는 어떤 게 있냐면 이제 지금은 저는 이렇게 생각해요. 등급이라는 자체는 우리 무속인들 조상님들은 우리가 이렇게 닦아드리고 계시잖아요. 네네. 그러면은 저는 한 단계 더 올라간다고 생각을 해요. 네. 예. 그리고 우리가 일반적인 사람들이 또 안 닦으면 그 등급이 또 내려간다고 생각을 그렇죠. 하거든요. 그래서 등급이 저는 그러니까 계단별로 많이 있다고 생각을 해요. 그렇죠. 맨 하부터 시작을 해서 꼭대기까지. 우리가 이분을 위해서 또 닦아주면은 또 한 계단 올라가는 거고 그렇죠. 안 닦아주면 그냥 밑에 있는 거고 그렇죠. 닦을수록 더 올라간다는 계단이 있다고 저는 생각을 합니다. 그러니까 하정 씨, 네네, 네. 어쨌든 인간들이 직장 생활하면은 말단부터 그렇죠. 꼭대기까지 있잖아. 맞아요. 그렇죠. 근데 원래 신들도 원래 말단부터 꼭대기까지 있는데 네. 원래 무당들은 원래 자기 잘나맞아 살기 때문에 다 내가 최고다. 나는 왕이다. 그래 안 그래? 맞아요. 등급은 있다로 결론을 내지만 무당들은 안 그렇다는 거 알고 있어요. 등급은 있지만 내가 우리 최고다. 내가 최고다. 맞는 말 해야 될 거 아니에요. 네. 오늘 리얼이야. 네. 또 마지막 질문. 네. 500원, 1,500원 갖고 뭐 해 먹을까 우리? 커피도 못 사. 빨리 도망가야지. 빨리 나는 하고. 먹어. 네. 마지막 질문. 네. 동물도 네. 사람처럼 그 죽으면 귀신이 돼가지고 영혼이 있는가? 나는 네. 있다. 있어요. 있어요. 이때 있어요. 있대. 예언자님. 있어요. 네. 네. 저는 이제 얼마 전에 강아지가 한 7마리가 이제 갑자기 하늘나라 갔어요. 그렇게나 많이 나? 예, 이제 갑자기 지금 사고로 인해서 근데 내가 이제 구해주려다 못 구했는데 결론은 네네. 있어요. 있어요. 어떻게 해요? 눈물이 글썽 아까도 어떤 게? 너무 아끼었던 애들이고 네. 아직 1년도 안 된 애들도 있었고 있더라고요. 찾아오더라고요. 혼으로 찾아온다 뜻이야. 네, 맞아요. 저도 근데 어, 어, 진짜 어, 어. 남일 같지 않은 게 선생님 말씀이 저도 네. 고양이를 키우거든요. 네네. 근데 고양이가 이렇게 불치병에 걸렸어요. 근데 맞아. 너무너무 슬픈 거예요. 그래서 못 고쳤어? 그러니까 아침 저녁으로 약을 먹이거든요. 근데 아직 살아있지? 네, 근데 하루하루 이제 좀 그렇죠. 불안하죠. 그래도 네. 잘 해주면 자기한테 복 줘. 그래서 맞아요. 진짜 응, 네. 응. 재밌다. 나중에 그 강아지를 제가 지금 또 2마리 키우거든요. 네네. 근데 보니까 그게 있어. 지금 아프다 그랬잖아요. 네. 어떤 분이 그러시더라고. 아픈 애들은 그 먹이는 게 있어요. 우리가 흔히 말하는 게토레이 같은 거 있잖아요. 네네. 한 스푼씩 먹이면 병원보다 효과가 더 커요. 게토레이가 저거 우리가 이온 먹는 음료? 음식. 예. 이온 그거 음료를- 먹으면 우리 강아지는 닌게 맞는 기운인가 봐. 그렇죠. 그게 있어요. 그걸 조금씩 드려요. 우리 그래서 아기가 났어요. 그렇구나. 근데 여기 불치병이래잖아. 그래도 그게 효과. 그래? 약속의 서로가 다르다는 거. 야, 그렇지? 선생님 조금씩은? 의견입니다. 그래도 동물에는 영혼이 있다고 봐요. 있겠죠. 네. 있죠. 근데 저희가 이렇게 구청에 들어가서 일을 해볼 때요. 이제 강아지 연가가 실렸을 때도 있고 더군다나 이거 긴 거 있죠? 뱀. 나 그거 겁나 싫었어. 제가 제 몸에 직접 실어서 풀어낸 적도 네. 있어요. 제가 정말 구렁이 네, 흉내를 네, 네. 내게 되더라고요. 뱀을 그럼. 네. 그럼. 그리고 손님이 오셨는데요. 그 사람이 얘기를 하는데 계속 강아지 소리가 나요. 귀에서 뭘 이렇게 씹는데요. 그 사람이 뭘 씹어 먹으면 개껌 씹었구나. 강아지가 뭔가 바작바작 씹는 소리가 나요. 그리고 재채기를 하면 강아지가 애취하는 그런 소리로 들려, 제 귀에. 그래서 알고 보니까 강아지가 자기 이제 딸이랑 아들인 것처럼 키운 거예요. 연금 받다. 근데 죽었어요. 죽었는데
집에다가 화장을 해서 단지를 집에 어머, 모시고 있었던 거예요. 그건 안 근데 돼요. 그 보내야 영혼이 돼, 보내야 돼. 엄마라고 그 우리 손님한테 그대로 실려 있었던 거죠. 그래서 제 눈에 그렇게 보이고 들리고 했던 그렇구나. 거예요. 그래서 있다고 봐요, 저는. 네네. 네, 또 화명신당님. 제가 봐도 영혼은 있다라고 보고요. 네. 저의 예는 아니지만 다른 예를 이제 들었을 때, 다른 네. 분들의 예를 들었을 때 그 강아지, 음. 강아지가 이제 죽고 나서 강아지를 위한 또 일을 하시는 분들도 그렇죠. 있더라고요. 네. 그래가지고 강아지 진호기도 있대. 강아지 진호기. 네, 그거를 하신 분의 예를 들었는데 세상 좋아졌어. 처음부터 개로 시작해서 개로 끝나는 엄마이요. 그런 얘기도 나한테 들어봐서 와서 욕 전혀 네. 조금 등급 어차피 영혼은 있다라고 있다. 보지만 네. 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 우리 정 원장님. 네. 영혼은 있다고 봅니다. 네네. 저는 아까 말했듯이 화명시장님이 말했듯이 네네. 그 진옥이 하는 걸 봤어요. 아. 직접. 나도 구경하고 싶다. 네. 강아지 있어요. 근데 정말로 그분이 제자분이 그냥 옷을 그냥 안 입고 그 강아지 옷인 것 같아요. 그런 예쁜 옷을 이렇게 색동 이런 걸 입고 그걸 놓으시더라고요. 나는 왜 그런 사람들 안 올까? 그래서 영혼은 있다고 봐요. 영혼은 있어요. 네. 영혼은 있다. 그러니까 동물도 영혼은 있다. 강아지도 인간이 네네. 죽어서 환생을 강아지로 하고 네. 또 뭘로 또 하고 또 뭘로 또 하고 하기 때문에 영혼은 네. 다 있어. 또 우리가 죽어서 뭘로 될지 어떻게 알아? 그렇죠. 그렇죠. 그래서 맞아요. 혼은 있다는 거. 아. 오늘 선생님 참 말빨 죽인다. 나 열심히 공부해야 되겠다. 자, 그럼 오늘 이제 네네. 가실 때 500원 드리는 걸로 하고. 1,500원. 바로 또 먹으려고 그래. 1,500원. 사람 약속을 다 지켜야 되는구나. 이것이 진짜 나 리얼 토크. 다음 네. 시간에 또 더 재밌는 주제로 찾아오겠습니다. 네, 감사합니다.